আসো, আসো। আসো, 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 আসো। বড় বাবা, সুবিধা না, ভালো হয়ে গেছে। কি হইছে? ও, ও, এই, খাড়া, খাড়া, এই। ওরে, বারে, বারে, খাড়া, ওই, তোকে দেখে না, তুই আমার কেউ গাল, গাল, খাওয়া খাওয়া নিয়া ভালো মানে, বউরা ওই ওয়ার্কশপ। হ্যাঁ? তো তো খাওয়া খাওয়া ঠিক হয়। দুলাভাই, ও দুলাভাই, হুনরায় নি? ও আমার আল্লাহ, তোরা হালা রে। এই, এনে ফাটা লাল বেমার কেনে? কাহিনী কিতা? কিতা হইছে? অত মায়া করি দুখান ডাক দিলাম, এরদে অতা করতায় নি? তুমি নু মাঝে মাঝে ঠিক মতো কানে হুনো না। যা রে বেটা, খালি হালা কুটুম অইয়া আমারে বেড়াত ফালাইছস। নাইলে বুঝাইলাম না এই ঠেলা। এর মাঝে আবার হের যার। এ কাটুয়ার লাগান মাতছাড়া মাতিতায় পারো না নি? আইজ আমার বড় ভাই নাই করি, তুমি আমার লগে যেমনে মন তেমনে ব্যবহার করতায়। বেঙ্গর লাগান বালাইরায় আমার ভাই। ও ভাই, ভাই রে, তুই আমার হুরু ভাই বুঝছস? এই হুরুতা তো খাতা লাগে নি। কান্দিস না, কান্দিস না। আয়, চল। তুমারে কিতা কইতাম পারলাম, তুমার তো ইখানে ভুলিলিছি। এক কাম কর, এবার মনে হইলে হইবে রে। চল, চল, প্রস্রাব হয়ে গেছে। আয়। চল, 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 চল। তুমি তো দুলাভাই না, উলাগাই। এই তো। এরে বন্ধু, কুন্ডায় নি? আমারে কুন্তা করে নি? তুমারে করর মাতে কারে করর? তে কও, সুন্দর করি কও। বুঝছো নি? এই গাঁওর মাঝে তুমি আমি বিয়া করলে না, আর কেউ আছে বিয়া করলে? ও হুনো মাত। ই গাঁও রাস্তা মানষে জানইন। আমরা দুইগুর লাখান চালাক ই গাঁওত আর একটাও মানুষ নাই। তুমি পায়জামা, আমি পাঞ্জাবি, তুমি জুতা, আমি মোজা, তুমি কালা, আমি ধলা, তুমার কথা বুঝা, তুমি আমার হালা। এঙ্গা মাইলে নৌরা, ও তুই আমারে কিতা কইলে? আমি তোর হালা। এই তুই ও কিতা লাগাইছস? আমি তোর হালা নি? হালা কইছি তুমার কারণে। দুধ বড় হালা কইতে কিতার লাগি তুই আমারে? এ? এই যে এলা মাতলা, তুই ধলা কালা লাগারে, মোজা পাঞ্জাবি লাগারে, তুই হালা কইতে কিতার লাগি আমারে? আমার কারণ আছে লাগে। এতদিন তোর লগে চলছি, এদিন হালা কইছস না, তুই হালা কইতে কিতার লাগি? আরে, এটা কথার লগে একটা বার্তা না, তুই বার্তা দেখাইতে কিতার লাগি আমারে? এই বেটাই, কিতা হইছে বে? ও, তুমি মাতছো না, এ হালা কইতে। তুমি হালা কইলে কিতার লাগি আমারে তুই? এটা কথার লগে একটা পাতলামি, তুই হালা কইলে। কিতা হইছে? অনেক তুমি মাতছো না, দেখা দেখি করো না। তুই হালা কইলে। বাবা, মাতছো না, তুমি। এ, তুই হালা কইলে কিতার লাগি আমারে? এই, তুই হালা, তুমি ওর, তুমি ওর, তুমি ওর। এ হালা কইতো কিতার লাগি আমারে? কই দিছি আমি, দেখি আমি। কিতা হইছে? তুই আমারে এ হালা কইতো, দেখি না, দেখি তুমি জানো না। তোর এত বড় সাহস, তুই আমারে হালা কস। তোরে হালা কইতাম না, কিতা কইতাম? আর হালা কইতে কিতা? আরে, হালা কইতে কিতা? তোমরা দুইগু বুঝদার মানুষ অইয়া ই কিতা আল্লত লাগাইছো? আর মাতরায় নি, এ আমারে হালা কইলো কিতার লাগি? আইজ তারে আমি দেখি লইতাম। আচ্ছা রে বা, দম লো, তোরা বুঝি লই। এই মে, তুই কিতা তার বইনরে বিয়া উয়া করছস নি, তারে যে হালা ডাকলে? বিয়া? কিওর বিয়া? তার তো বইনও নাই, তারে হালা ডাকছি তে দুষ অইছে? এ? আছাও তো কইছস, আমার তো কুনু বইন উইন নাই রে। তে বা ই কুস্তি লাগার দরকার আছিল নি? আমরা কিওর কুস্তি করছি? আমরা তো গোলাগুলি করছি না রে বন্ধু। ওই রে বন্ধু, আমরা কুলাকুলি করতাম আছলাম। আর আপনে, আপনে কিতা আমরার সামনে কিতা মুরব্বি সাজরা না কিতা, হ্যাঁ? দূর হ, ভূতর ভূত অকল। তোমরা দেখিয়ার মানষরে পাগল বানাইয়া ছাড়বা। দূর হ, মাইর করি মরো ন। পাগল, পাগল অতা দেখছি মানষে বাজারো মাতইন না। আয় রে বন্ধু, আয় বো। আমরা আর আগর বহো যাই। পাগল মারা, পাগল। আমরা কিতা মাতত আছলাম জানি? তোরে আমি হালা কইছিলাম। ও তোর ও তো আবার মিজাজ গরম করি দিছে আমারে। করিস না বন্ধু, ইতা তো ঢং করি আমরা। না, না, ও তো আমি আরাম পাইছি না এখন আমি। তা যদি রাগ করস তো বন্ধু, তোর তো বইনও নাই। আচ্ছা, তে ঠিক আছে। কিতা বা মিয়া, কুবাই আনে বানে গুড্ডায়। আব্বা, দেখরা নি আপনার সামনে কি জাতর ফাকনামি মাত মাতর আপনারার লাই। হালা আমার, হালা আমার, মামু কইতে শরম করে নি, শরম করে নি? হ্যাঁ? হাছা কথা কইলিছে না নি? এর লাগি ধরিলিছে নারীত। এই, কত করি কইছলাম, কত করি কইছলাম বুলে তোর বড় ভাইর লগে গানো যা, হ্যাঁ? ইখান কানে ফুতায় না। সারাদিন আপনার এক গান, ইতা আর আঙ্গা যায় না আমার। ইখান তো আঙ্গা যাইতো নায়, গাছ চক্কর দেওয়া ঠিকও আঙ্গা যাইবো। মামুর বাচ্চা, যাইরাম গিয়া। ও মিয়া, হালা আমার। তোমার সুদাখান তুরা কম লাগাইলে অয় না নি? কম লড়াইলাম গো ভাই, তুরা বেশি লড়াইছি। ধুর! অখান তো কইছি, বেশি না লড়াইয়া কম লড়াইতে। উলাগাই। আবার? দুলাভাই, দুলাভাই। মানে, বয়সে ছোট অইতাম পারি, কিন্তু বুঝদারি তো তুরা করতাম পারি না, কিতা? হাছা নি? ও আমার বুঝদার রে। অখন তুরা মনে অইছে, ওই যে আগে কইতাম আছলাম দিকা, হ্যাঁ। অখন মনে অইছে, ওই হুনি যাও। কইছে কিতা? আল্লাহ আমার রে, তুই বাচ্চা বালা এরা দিচ্ছ, হ্যাঁ? বল, বল, চল, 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 চল রে। যাইরাম তো। ইয়াল্লা, কিলা মারলা আপনে? হ্যালো, আপনে কোন লাগছে না, কিলা মারলা আপনে? জি না, জি না, ব্যথা লাগছে না। ইয়া। আটার সময় দেখো একটা আটি ওই। তে যাই গিয়া, ভালা থাকউক্কা। আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম আব্বা। কিতা বেটি? তোর এই রাস্তাত কুনু সমস্যা অইছে না তো? না আব্বা, এমনে কুনু সমস্যা অইছে না। আর অফিসর কাজ তো, ইটা তো বুঝরায়ও, অনেক ঝামেলা। আর অতদিন আইলে গো মাই বাড়িত, মাত্র একদিন অইলো, এর বাদেও আবার অফিসো দৌড়া লাগে নি? তো কিতা করমু? আইও খাইলাই, ভুক লাগছে, খাইয়া খাইয়া বাকি মাত মাতমু নে। আয়, আয়, বড়া। কিতা বা, ছোট সাহেব, শেষ নি আপনার সফর? সফর শেষ, রাস্তাত দেখিয়া আইছি তুমার মামুজানে আর তুমার আব্বাজানে কলর গীত গাইরা। আমার আব্বাজান আর আমার মামুজান, আর তুমার কিতা? ওই, তুমার যেতা আমারও তো অতা, একটা নানি। একটা যুদি, তে মাত কথা মাততে হিসাব করিয়া মাতা লাগে না নি? আর হুনো, সকালে আনা খাইয়া বারইয়া গেলায় কেনে, হে? না, এমনে জানে মানছে না। জানে মানছে না, মানতো নায় অখন। আমারে সুযোগ পাইয়া গুতা মারো না কিতা? অইছে, বাদ দেও তুমার গুতাগুতি। আইও, ঘরো আইও, নারো ফালাই দিবায় নে দুইটা। আচ্ছা, চলো, আইলাই। ছি, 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 দুলাভাই, ছি। দূর, দূর, দূর। এই, এটা আবার সুকুম সুকুম হালা ভাই। সুকুম সুকুম নায়, সরকুম। ফুরি দেখি কিতা মাথা উলি গেছিল। হায় রে বাবা, ও এক কথা হুনো। খালি তো fitting, fitting, fitting করো মে। আমার হত্যা খান লাগে বুঝো। ও ভাই, তুমার খান খান পুরা আগাও। ও আচ্ছা, ও কথা নি। বুঝছি, বুঝছি, বুঝছি। আগে কইবায় না নি? তে বুঝছো তো, আগে কইতাম সুযোগ খান দিছলায় নি। কইবার আগে তো ফাল মারি গাছর আগাত আমার বালা বেটার মান সম্মান খালি লাগাই দিলায়। আচ্ছা, যাও তো, তুরা হুরুবার ভুল করিলিতাম পারি, বাকি ঘটনা কিতা ঘটাইলিতাম নি? ভাই, দেখো, আরবার কইতে নি, ওর পাত্তা লাগা, কেমনে কিতা করা যায়, ফট করি পাত্তা লাগা, আর চট করি আমারে খবর জানা। জি অয়, আপনে মনো করউক্কা, অউ যাইমু আজকে, আর অউ পাইলিবা খবর। চলউক্কা, অখন আমরা যাই দে। টেকা আছে নি? টেকা না, ইখান তো লগে নাই। ইখান লগে নাই। তুরা পরে গিয়া তো চাইলিবায়, টেকা দেও। এরে হুনো, কমাইয়া খাইও। কাম কিন্তু তুমার নিজর ভাইগনার অই। মনো থাকবো? অবশ্যই, তবে আমি খাওরা বেটা নায় তো, তেমন একটা। না, না, তুমি খাও না, তুমি খালি দেখো, দেখো। চলো। এই, মাতর মাঝখানে ও ভাই যে ডাইনে আরো বেশি গেছি, বুঝছো নি? ওগু আমি খেয়াল করছি, তুমার লগে মাতই না আসলাম আমি। না, দেখা নাই এগুলো, ও আগর গু বলা। চল। আমি তো জর্দা খাইনি, তুই তো জর্দা খাওয়াইলে। লিকার খাওয়াই না, তুমি পাগল অইছো। লিকার খাওয়াইছে, আর সিগারেট খান। বাবে দুধ, আতো লইলে আমরা বুঝিয়া লইতে নানি কান থাকি পড়ছে। কত লিকার? 500 ডিগ্রি। 500 নি, দেখছাইন কিতা? মনে হয় রে জাল দি। দুধ বেটা, তুই বুঝবে না, বাদে। তুই বুঝবে না, কান দেখছাইন, দেখছাইন। জাল না। কান জাল না বে? না জাল ও। দেখি, দেখি, আমার কাছে দেখি। দুধ বেটা, তুই বুঝবে না, বাদে। বাবে, মানষে ছোট, আমি লাগাইমি, ছোট থাকতে বেটা কত টেকা গনছি বেটা। দেখ, দেখ, বালা করি দেখ। লাগলে আমার ওখানে সেভ দিস না। দেখ, বালা করি দেখ। 500 টাকা। ইখান বুঝা যার না, ইখান। ইখান মনে করে ভাই সাহেব। বাস। টেকাও আতাইছো নি বা তোমার জীবনে? ইয়া মাবুদ। কত লাখ লাখ টেকা আমি কই, আমরা নানি ও দোকানো, আমরাও দোকানো চা খাই আইছি নানি। বেটায় আমরারে ওখান দিছে, আমরা আরো বড় নোট দিছি। ওখান বুঝিয়ার না যে কিতা জাল না নোট, দেখইন চাইন ওখান। দেখুন, দেখুন, বালা করি দেখুন। নোটটা তো দেখরা। আমার মনে হয় বালা অইবো না, বালা অইবো। বালা অইবো, বালা অইবো। দোকান থাকি দিছি আমরারে। ইখান পরীক্ষা করার এখান নিয়ম আমার কাছে। আমার সন্দেহ হামাইছে, একটু জাল দিলি। বুঝছি, বুঝছি। অখন ইখান পরীক্ষা করার এখান নিয়ম আমার জানা। ও, ওখান করিয়া দেও, ওখান করিয়া দেও, ওখানটা করিয়া দেও। এই দোকান পাত্তর লইছে, এই ভাই আছে নি? পাত্তর লইলে কিন্তু অইবো। কইয়ার, কইয়ার, আগে পাত্তর লই, পাত্তর লই। ও, একটা আছে, ও, একটা আছে। আর ও, একটা আছে। ও, দে, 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 তুই কইয়া দে। ইগুন দি কিতা করতাম? ও, পাত্তর থইলাম। বইতাম। বউ, বউ, বউ। অখন মনো করো, বুঝছেন আমি বাড়ি দিমু। ঠিক আছে নি? যদি ভাঙ্গে, তে আসো। না, বউ, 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 আবার কও, আবার কও। ভাঙলে আসল অইবো, বুঝলাম না, কিতা ভাঙলে? অগুদি মারিয়া টেকা ভাঙ্গে, তে মনো করো আসো। আর যদি ভাঙ্গে না, তে ন। আচ্ছা, আর ওতে দেখিলাই আমরা। পরীক্ষাটা করো দেখি, পরীক্ষা করো। দেখার দরকার আছে। আমরা কিন্তু আস্তা গেরামর মাঝে চালাক মনে থাকে না। এই, মা, আমরা লাখান চালাক আছে নি গেরামো? ভাঙ্গো, ভাঙ্গো। ইখান আমি বুঝলাম, ইখান আমি বুঝলাম। ইয়া মা। কি ভাঙ্গে না? কিতা বা? টেকা তো জন্মর নকল। নকল? বাবা, মাত্র চা খাইয়া বেটা দিছে। দেওয়া, দেখো, তাই ওই দেখো, দেখো, ভাঙলো। না, ভাঙছে না, ভাঙছে না। টেকা তো পুরো আস্তা রইল, ভাঙলো। আরে। ইখান যদি মনো করো তোমরার গেছে রাখো, সে তোমরা মারাত্মক বিপদো পড়ো। না, আমরা চালাক মানুষ রে বাবা। চালাক মানুষ, হুন, হুন, হুন। হুন, আমরা মারাত্মক, আমরা চালাক নানি। আমরা বিপদো নাই, বিপদো নাই আমরা। আমরা বিপদো নাই। ইখান ঠিক আছে। তুমি কিতা করতায়? তুমি নওগি রে বা, তুমি নওগি, আমরা আরে তো ফালাই দিলাম নে। ওই। এখন তুমি যখন করা, তুমি যখন ধরছো, তে নওগি, নওগি। তুমিও নওগি। নিতাম তুমি তো ভিতরে দিলেই, ইতা খেলবা নি। নওগি, তুমি নওগি। 500 টেকি, দেখলে খেলবা। আচ্ছা, আচ্ছা, তোমরা তখন কইরা, আচ্ছা, নিতাম আসলাম না। ওই, নওগি। আমরা কুনু বিপদ উপদ নাই। আমরা বিপদ নাই। আমরা চালাক মানুষ, বিপদ নাই। চালাক মানুষ অকল বিপদ জীবনে। ও, ঠিক আছে, ও, ঠিক আছে। আচ্ছা, তে যাইগি তো। ও, যাওগি, যাওগি। যাওগি। এই, ইলা, ইলা। ও ভাই, হুন, ও ভাই, হুন। ইলা টেকা দেখলে জীবনে আতো লইবা আছে, ইয়ো। আচ্ছা, আচ্ছা, যাও। আচ্ছা, যাওগি। ও তো সিরা টেকা, বুঝছস নি? যাওগি, যাওগি, সমস্যা না, সমস্যা না, যাও। নাচে কেনে বে? কইলাম যাই। নাচক তো তার কোমরো বেদনা দিলিছি। ও তো তুবাইয়া পাইছি না নি। নকল টেকা ইখান দি কিতা করলাম আমি? কিচ্ছু করলাম না। ইয়ার, আয়, আট, আট। যে জাগা বেটা টেকা লইলাস বেটা, তুবাইয়া পাইলে। লইলাম করি, ইগু অপরাধ করলাম নি রে? তে নকল টেকা লইতে নি? চেক করাইলে না নি? চেক মার, আয়, আয়, আগে দিয়ে আট। সবুজ ভাই, ও সবুজ ভাই, সবুজ ভাই। আপা। কিতা অইলো তুমার? কুন ধিয়ানো পড়লায়? না, কিচ্ছু না। ডাকতে ডাকতে আমার গলা ফাটাইলে ইবার। না, তেমন কিচ্ছু না। তুমার দেখিয়া তো লাগের যে তুমি একটা কিচ্ছু চিন্তা কররায়। না, কুন্তা নায়। লাগের তো তুমারে দেখিয়া। তুমি যদি চিন্তা থাকতায় না, তে আমি এতবার ডাকলাম কেনে তুমারে? কইলাম তো কুন্তা নায়। এরে, হুন, এত সময় ধরি তুই আমারে মাতাইরে, বুঝছো, তুই আমার মাথা গরম করি ফালাইছস। বালা বালা কইতে নি, না আব্বারে ডাক দিতাম। কইরাম। ইতা কুনু সমস্যাও নাই, আপা তো আছি না নি, সমাধান এমনে অইবো। আপা বাঁচাইলা, যাই হোক। কইলাম তো সমস্যার সমাধান করবো। অয়, বালা। ও, চিনছইন নি আপনে আমারে? অয়, চিনতাম না কেনে, হেদিন নু দেখা অইলো। আচ্ছা, তে অইলে চিনছইন আপনে আমারে। চিনার লাগি আপনারে ধন্যবাদ। হারামজাদা সুকুনরে কোন সময় ফাটাইলাম, তার আবার কোনো নাম আছে নি? হ্যাঁ? দুলাভাই! ও মে, সুকুমারির কোনো সুকুমারি। অত সময় কিতা করলায়? তো সময় লাগে না রে, কাম কাজ করতে অইলে। সময় লাগে, সময় লাগে, সময় লাগে। আমার যে জানো খালি ওরা, ওরা, ওরা মারে। কি আছে কইছো? মা, দমলো, তোরা বই লইতে না। যে কও সেই কিতা খবর সবর? ঘটনা তো ঘটাই লিছি। হ্যাঁ? বাবা। আন্ডা ছিলে কিন্তু। কোন কর? ঘটনা ঘটাই লিছি। শুনে লিছি। আয়, আয়। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মাশাআল্লাহ। তো ওই বাবা মনে করস নি? একেবারে হান্ড্রেডে হান্ড্রেড। এই, সরকুম। ওন্দে আমার হালা। এক তারিখ করি নিতে যাওয়ার। তারিখ? ওই, ওই, করি নিতে হবে। মানাই বাবা না, মানাই। পাক্কা মানাই। আব্বা, হ্যাঁ? কিতা অইছে? না, ওটি কোনটা নাই। কিতানু মাতলায় আর যে খুশি খুশি লাগের দুইজনে। হো, হো, হো। হবে কি? হুন ভাই রে হুন, হুন ভাই, সবটা হুন ভাই। কইমু, কইমু, সবটা হুন ভাই। কইলেই তাই। এই বিচার তো তোমার না। কষ্ট নেই, কিন্তু কষ্ট নেই। কইরাম তো, কইরাম তো। না, দুলাভাইয়ে তো এমনেও কইবা, আইজ অউক না কাইল, এমনেও, এমনেও, এমনেও কইবা। তুমরা দুইজনে কিতা লুকাইরায়? আর নাইলে অখন কইলে কিতা? ধুর বেটি, ইটা লুকাইতাম কিতা গো? কইছি তো কইমু। তে লুকাইরায় না, তে কও না কিতার লাগিয়া? আরে বা, সময় আইতো বেটি, সময় আইলে কইমু নে। সময় আইতো কিতা, ই? তুমরা দুইজনে তো সময় ধরি ফুসুর ফুসুর কররায়। এ সময় সময় আইছে। এই, আর আমার ফুসুর ফুসুর নি, ফুসুর ফুসুর নি, কোনটা? ফুসুর ফুসুর নাই তো, ফুসুর ফুসুর নাই। আর বেশি মাতবায় না তুমি। এই, তুই কিতা মনে অবিশ্বাস করতে? তো অবিশ্বাস করতাম না নি তে, কইরায় না অত সময় ধরি কিতা মাতরায় কিতা না। কইছি তো কইমু। আর কওয়া লাগতো নায়। বুঝলাম না। অখন মেইন ঘটনা অইলো গিয়া, তুমার ফুরিরে কিতা, অতার লাগি কিতা দিছো নি তুমি তাইরে? অবায় চক্কর দিতো আর ইয়ে করতো। চক্কর দেওয়ার লাগি দিছো। আচ্ছা রে ফুয়াইন, যাও, আমি কেন তদন্ত করিয়া দেখি লই আগে। দেখো, আচ্ছা, যাও, যাও। দেখো, যাও। আয়, আয়, চল, এনু ভাইয়া লাভ নাই, বেটা যাও। বেটারে তো দিছি। ওই, আট, আট। এই, ইতা কিতা উনি? কিতা আব্বা? ও মানষে ইতা যেতা কইরা, ইতা কিতা হাছা নি? কিতা আব্বা? তুই বুলে কুন ফুয়ার লগে প্রেম করছস? জি না আব্বা। জি না, জি না মারাইস না। হাছা নি অখান ক। আব্বা, মানে মানে, মানে কিতা? আরে মানে, মানে করছ নে? জি না আব্বা, মানে, জি অয় আব্বা। জি অয়? তার মানে ঘটনা হাছাউ। তুমরার সুখেউ তো আমার সুখ, আর তুই যুদি বালা থাকস তারে লইয়া, তে আমি সুখী আছি যা। মনে হয় ভাগি গেছে, তোরা রঙিন করো না। তোর মনে শীতল জ্বালায় বাজি না, রঙিন তুমি খানা শুনা। ও ভাই তো না আনতাম, বোঝায়, কুল্লিরই তো বাগনা। বন্ধুরে বাজিয়া ঢুকছে, আনো জানে বাবা। ও কলটি বাগনা। দুই তিন কেজি খালা আছে আর, বুঝলি? তো খালা যাবে না কিতা? না। কালা আনলে বাদে টাক অইযিবায় বা। আব্বা, কিতা করো? ও তো এই বলতে আছি, কিতা? না, ও, তোমার কিলা কিলা লাগে? তোমার শরীর তো ভালা আছে? বুঝলাম, আমার ফুড়ি যে কুনু দরকার ছাড়া আইয়া বাপরে ফাম দেয় না। না বাবা, ইলা কইরা। কিতা কইলে? ও কইছো, কইছো। এই, হে কই? তারে, তারে ডাকিয়া আন। এ কই আবার? করো। আন, আন, ডাকিয়া আন, ডাকিয়া আন, ডাকিয়া আন। সবুজ। কত বড় সাহস। এই। সবুজ। তোমায় দিয়ে আয়। জি, আফা আমারে ডাকছইন নি? জি অয়, জি অয়। আফায় ডাকছইন না, আমি ডাকছি। কিতা, ঘটনা কইন যে কিতা? কিতা কইলো তাই? জি, আফায় যেখান কইছইন ইখান সত্য। কিতা? কিতা কইলো বে? কিন্তু আমি বুঝলাম না, হ্যাঁ? আমি বুঝছি, তুমি তো বুঝা লাগতো নায়, বুড়া অই যাইরায়, বুঝতায় কিতা আবার? মনো বাগি চিনা গুজুটাইতায়। তোমার আগে তোমার লাখান আমার ভাইও থাকতো না কিতা? এ বেটি, এই তোর ভাইরে জিগাছে, তোর ভাইরে জিগাবে, তার কাছে তার বাপ বড়, না ও ফুড়িওগু বড়? দুলাভাই, এখান কথা কইতাম। কিতা? অই গেছে যখন তে আর কিতা করবা? মানিলাও, মানিলিতা, মানিলাও। ও, তুমিও বউত রাখছো। না, মানে কইরাম, দেখতায় তো ভাই আমরা। কত খাইছো? না, খাইতাম কইতো না, খাইতাম কইতো না। তোমার না অভ্যাস। দেখরায়, দেখরায়, তোমার চরিত্রর উপরে কিন্তু হাত দিরাও। আচ্ছা। কিতা রে বউ, ফুড়ির বাড়ি কোনো? ও সামনের গ্রাম, আব্বা। আচ্ছা, তখন তুমরা যখন খরায় ভাই বইনে মিলিয়া, তা কিতা করবো? তুমরার সুখ তো আমার সুখ। দেখি, আল্লায় কিতা করে। যাও। জি, আব্বা, তুই করে নাই। যাও, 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 যাও। দেখিও, এসে আবার কথা পাল্টাইও না। না, পাল্টাইতাম না, যাও। এ তো আমারে চিনো। আচ্ছা। না, না। আরে, চক্কুম। চক্কুম নায়, চরকুম। ও, এক কথা ওরে হালা। বহুত দিনে কাম এখান পাইছি বালা। যাই হোক, এক কাম করো, রাটার লাগাই দেও। মনে করো লাগি গেছে। মাশাআল্লাহ, মাশাআল্লাহ। আব্বা, কিতা অইছে আব্বা? তোমার মন খারাপ কেনে আব্বা? আব্বা, কিতা অইছে? তোমার ইলা লাগের কেনে? কিতা অইছে আব্বা? আমারে খুলিয়া কও। তোর কারণে, তোর কারণে আইজ সবুজর বাপর গেছে আমার অপমান অওয়া লাগলো। কিতা কইছইন সবুজর আব্বায়? আমি সবুজরে ছাড়া বাঁচতাম না আব্বা। তোর লাগি অপমান অইছি, দরকার অয় আরো অপমান অইমু। তোর মনর আশা আমি পূরণ করমু। তুমি? এই সুমি। ভাইনে! সুমি? জি আব্বা। এ ভাই, দেখো। কিতা অইছে আব্বা? এই, তুই আমার কই পাঠাইছলে? কই পাঠাইছলে? এই পা। আব্বা, কিতা অইছে? হ্যাঁ? কিতা অইছে? ও যে তুই কইলে, আর ভাই বইন দুগে মিলিয়া যে আমারে হেদিন বুঝাইলায়। আমি তুমরার সুখর লাগি গেলাম। ও হয় যে আমারে এত বড় অপমান করলো তাইর বাপে। দেখি। সবুজ, তুই এখনো যা। গিয়া ফুরিরে গিয়া জিকা, তাইর বাপে কিতার লাগি আমার আব্বারে অপমান করলো? আমার কথা অইলো, তোর লগে যদি ফুরির সম্পর্ক নাই, তে আমারে কইতে কেনে? এই, মাতছ কেনে? ওই! হ্যাঁ? আব্বা হাছা অখান আপনারে কইছে। আফা, আইজ তো বিকাল অই গেছে, কাইল সকালেও আমি অখান গিয়া বুঝরাম। আচ্ছা, তে ঠিক আছে। সপ্তার বাদে আমি আমার আব্বার এত বড় অপমান আমি বরদাস্ত করতাম পারতাম নায়। তুই কালকে সকালে গিয়া ইটা বুঝবে। আচ্ছা, আফা। ওই, ভাইগনি, তুমি ঠিক কথা কইছো, একদম ঠিক কথা কইছো। আর ভাইগনা, তুমি হুনো, তুমি কালকেউ গিয়া, কালকে সকালে গিয়া তুমি অউ ফুরির লগে সম্পর্ক বিচ্ছেদ করো, বিচ্ছেদ করো। এই বাপর অপমান তুমি কিলা মানিয়া নিবায়? তুমরা যা খুশি তা করো, আমি আর তুমরার কুনু মাতো নাই। অউ ফুয়ার কথা চিন্তা করিয়া আর ফুরির কথা চিন্তা করিয়া আমি তারার কাছে প্রস্তাব লইয়া গেলাম। আর আমারে কত বড় অপমান করলো। তুই যদি আমার ফুয়া অইয়া থাকস, তে ই ফুরির লগে তুই আর সম্পর্ক রাখতে নায়। আমি কাইল সকালে হুনতাম চাই, ই ফুরির লগে তোর সম্পর্ক শেষ। কথাটা যেন মনে থাকে। খালি তোর লাগি আমার আব্বা ই বুড়া বয়স অইয়া অপমানিত অইছইন। আব্বা, তুমি চিন্তা করিও না, কালকে সকালে অইটা, যা ঘরো যা, ঘরো যা। যাও, আরাম পাবো। কিতা বুঝলা? বুঝছো না নি? একটু পরে বুঝবা। সবুজ, তুমার আব্বায় আমার আব্বারে অপমান করছইন। তুমার সাথে আমার আর সম্পর্কর দরকার নাই। তুমারও আব্বার মান সম্মান আছে যেমন, তেমন আমারও আব্বার মান সম্মান আছে। থাকি যাউক, আমি তুমার তনে আরো বালা মেয়ে এক সপ্তাহর ভিতরে বিয়া করি দেখাইরাম। তুমি কিতা মনো করছো আমি পারতাম নায় নি? আমিও তুমার চেয়ে বালা ছেলে বিয়া কইরা তুমারে দেখাইমু। ইয়া, অতদিনে সুযোগ পাইছি, অউ প্রস্তাব দিলাইতাম। না, ব্যায়াম কররাম, বুঝছো নি? তা হুরু থাকতে করছিলাম আর কি, আর অখন করি আর। ইয়া মাবুদ, এক বডি বানাইছি আর কি। না, ইখান ঠিক আছে, বডি বানাইছি। ইয়ো, আমি বুঝছো নি, সবতা হুনছি তুমার, বুঝছো নি? মনে অয় সবুজও গেলে কিতা অইছে? আমি তো তুমার আছি। I love you. এই, তুই I love you কর কেগুরে? ইয়াল্লা, তুমি আমারে চিনরায় না নি? তুমি নু আমার জানর জান, কইলজার আধেখান। I love you. কিতা কইলে? I love you. তোর I love you আমি ছুটারাম, শয়তানের শয়তান। ওই, আমি তো কইছি, আমি তো কইরা বেটা। ও মাই গড, ও মারিলাইলো রে, ও মারিলাইলো রে আমারে। ও মারিলাইলো রে, ও মারিলাইলো, মারিলাইলো রে আমারে, মারিলাইলো। I love you, I love you আজকে করাইছো। মারিলাইছে রে, মারিলাইছে রে, মারিলাইছে রে। আসসালামু আলাইকুম, ভাবি নি গো? না, আফাই বালা আছইন নি? বালা তো আছি। তে বিষয় কিতা? ই পাগলা কুত্তার লাখান দৌড়িরায় কেনে? না ভাবি, তুকু আফাই, দৌড়িরাম না। অউ তো বডি ঠিক করিয়ার, বুঝছো নি? Body, body. ওই, ওই, করতায়, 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 বডি তো ঠিক করতায়। অউ যেন একটা কথা কয় না নি মানষে, কিওর মাঝে কি আর নালিয়াগর মাঝে ঘি, তো অলা আর কি। বডি তো ঠিক করতায়। ইয়া, আফাই, তুমার কণ্ঠ যে সুন্দর, বুঝছো নি? আমি তুমারে I love you. ওই, আমার কণ্ঠ খুব সুন্দর। I love you, I love you. ওই যে, কিতা কইলা? ও তো, I love you. I love you. I love you. ও, ভালোবাসা। ভালোবাসা। I love you, I love you. অতার লাগি নি তুমি বডি ঠিক করো? ওই, ওই। বালা কিচ্ছু খাইয়া বডি ঠিক করিলাও। ইয়াল্লা, তুরা তাহলে খাওয়াই না নি কিচ্ছু, আমি তো মনে করলাম খাওয়ার আনি। ইয়াল্লা, মারি লাইছে রে। এই, কিতা অইছে? এই, কিতা অইছে? কিলা পাইতে? পাইতে কিলা আমি নাই। আরছিলাম, আমারে দুগিয়ে মারি আরছিলা। কুন দুগি? ও তো আমি নায়ক অইতাম আছলাম না নি। মাই, তোর যে বডি, এ উবা বেটা, বডি, হুন বেটা, আমার কষ্ট বুঝ। কও নি। পায়েলরে পাইলাম। কইলাম যে তাইর লগে একটু আমার ইটিস বিটিস। ও মা, ফাজইলে গু লইলো, লইয়া আমার এক দৌড় তুলাইলো। আইলাম বাসি আইকান। আইয়া সামনে পাইলাম, ও আমার যে ও বাড়ির যে ভাবির ঘরর কিতা যে বইন। গেলাম অনো, ওরে বা, একটু বালা লাখান রসে মাতছিলাম, বুঝছস নি? ও মা, আমারে খাওয়াইতো কইয়া জুতা লইলায়। আর নি, আল্লায় জানে। আল্লায় জানে। জুতা, জুতা। আরে যে বডি তোর, এ বডির ভিতরে তুই নায়ক অইবার পাট লরে নি? তুই যেলা আছস ওলাউ থাক, ওলাউ বালা তুই, আর নায়ক মারাই দিবা। আট রে বা আট। আমি আর নায়ক অইরাম না। আসসালামু আলাইকুম। ভালা আছইন নি? আচ্ছা, এক কাম করি আমরা। তুই একটু মুখখান দেখাই দে। ভাই, ভাই, ভাই। ও দাও। মাশাআল্লাহ, মাশাআল্লাহ, আব্বা, খুব সুন্দর লাগে। অয়, অয় বেটি। খাটবো বালা। ভাইসাব, যাউক, আমরা তো দেখছি। কষ্ট করি ফুড়িগুতার মুখখান ফুয়াগুতারে দেখাইলাউক্কা। জি, ভাইসাব, দেখাইলাম। ও ভাই, ও দেখো, দেখো। কিতা রে সবুজ, বউ পছন্দ অইছে নি? ভাইগনা, মাতস না দেখি বেটা। আব্বা, ইটা কিতা বিষয়? আব্বা, তুমি নু কইলায় তারা তুমারে অপমান করছে। কুনতা বুঝছো না, থুড়া দম লও। আসল ঘটনা অইলো, বাড়িত কেউ আছইন নি? এরে, আছইন নি রে বাড়িত? হ্যালো ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কে আপনারা? চিনলাম না। জি। কে ডাকরা কেনে? জি, চিনবা। একটু খান্দা খানো অবস্থা। আমি আপনার অউ দামাল হীরা, আপনার কুবরগাঁও বাড়ি আর কি। এ অইলো আমার হালা সুকুমার। ও, আমি কিতা করতাম? না, মানে, অউ ইয়ো আর কি, অউ আমার দুলাভাইর ছোট এক ফুয়া আছে, বুঝছইন নি? তার মনো করউক্কা আমার দুলাভাইর আপনার ফুড়িগুতা বড় পছন্দ অইছে। তো চাইরা যে আপনার ফুড়িগুতারে আমরার ঘরর বউ করিয়া নেওয়ার লাগি। জি অয়, জি অয় ভাইসাব। আসলে ইলা আওয়া অবশ্য আমরার ঠিক অইছে না, আপনে রাগ করইন না কেনে। অউ হেদিন বুঝছইন নি, কত আপনার ফুড়িগু দেখছি, আমার খুব ভালা লাগছে। অউ চাইরাম আর কি আমি ফুয়ার বউ নায়, ফুয়ার বউ নায়, আমার ফুড়ি হিসাবে আমার বাড়ি খানো নিতাম, যদি আপনার মত থাকে তে। দেখউক্কা ভাইসাব, পছন্দ লাগতেও পারে, আর এক গাছো বড়ই ধরলে দশজনে ইটায়। আর আমার ফুড়িগুতাও এদিন আইছে মাত্র চাকরির থাকি, এখনো বিয়ার মাত, আর ফুয়া ফুড়িরও তো একটা পছন্দ থাকতে পারে না নি? ভাইসাব, ভাইসাব, আপনে রাগ করবেন না ভাইসাব। আমি রাগ করিয়ার না ভাইসাব। আপনে না করবেন না ভাইসাব। বড়, বড় আশা করি আইছি ভাইসাব। আশা তো করি আইছইন বুঝছি, এখন আমার ফুড়িয়ে তো মানতে অইবো। আমার ফুড়ি যদি রাজি অয়, তে তো আমি রাজি অইমু। আচ্ছা, আপনার ফুড়ি রাজি অইলে তো আপনে রাজি। আমি রাজি, আমার ফুড়ির সুখর লাগি আমি সব করতে পারি। আচ্ছা, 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 বুঝে খুশি। ঠিক আছে? ঠিক আছে। দুলাভাই, ঠিক আছে? আমি তো বুঝলাম না, কিতা? আচ্ছা, তুমারে আমি বুঝাইয়া কইমু নে। অখন তুমরা দুই বিয়াইয়ে মনো করো গলাগলি করিলিতায়। মাশাআল্লাহ, মাশাআল্লাহ। তে ভাইসাব, আচ্ছা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। অখন বুঝছো নি ঘটনা? ভাইসাব, তো বিষয়টা তো বুঝলা। জি। আমরা আল্লাহর হুকুম সাকসেসফুল। জি। কিতা বেটা? বাবা, হুনো। এর লাগি মাইনষে কইন, হালা দুলাভাই জিন্দাবাদ।